천식. 천식은 알레르기 및 면역질환입니다. 다음은 천식에 대해 서울아산병원 홈페이지에 게시된 내용의 일부입니다. 정의. 천식은 알레르기 염증에 의해 기관지가 반복적으로 좁아지는 만성호흡기 질환입니다. 기관지가 좁아져서 숨이 차고 기침이 나며 가슴에서 색색거리는 소리가 들리고 가슴이 답답해지는 증상이 반복적으로 되풀이됩니다. 우리나라 성인 인구의 5% 정도가 천식을 앓는 것으로 알려져 있습니다. 최근 전 세계적으로 천식 환자 수가 증가하고 있습니다. 치료 1. 환경관리. 원인이 되는 대기 알레르겐과 비특이적 자극원을 차단합니다. 2. 약물치료. 천식 증상이 심할수록 환경관리 외에 약물치료가 중요합니다. 천식치료 약물은 장기적 질병조절제와 속효성 증상 완화제로 나눌 수 있습니다. 질병조절제는 장기적으로 기도의 염증 반응을 억제하고 천식 발작을 예방하는 약제입니다. 이 약제를 매일 규칙적으로 사용하며 증상이 없어도 사용합니다. 대표적인 약제로는 세레타이드, 신비코트, 풀미코트, 호릭소타이드 등이 있습니다. 증상 완화제는 천식 증상을 즉시 완화시켜주는 속효성 기관지 확정제입니다. 증상이 심할 때만 사용하며 효과가 즉시 나타납니다. 대표적인 흡입제는 벤톨린이 있습니다. 신비코트, 제제 또한 증상 완화제로 사용할 수 있습니다. 흡입제는 약물이 직접 폐에 전달되어 다른 부작용 없이 효과를 낼 수 있도록 만들어진 약제입니다. 하지만 사용법이 정확하지 않으면 약물이 제대로 폐에 도달하지 않습니다. 정확한 사용법을 익히는 것이 무엇보다 우선시되어야 합니다. 면역치료는 알레르기 원인 물질에 대한 과민 반응을 억제하는 치료법으로 효과가 오랫동안 지속되고 원인 물질에 다시 노출되어도 발작을 예방할 수 있습니다. 이 치료는 원인 항원이 분명한 환자에서만 효과를 얻을 수 있습니다. 적어도 3년 이상의 장기간 치료가 필요합니다. 천식의 정의와 치료에 대해서 간략하게 정리가 잘 되어 있습니다. 기존으로 해서는 천식에 대한 근원적인 치료법이 없습니다. 그러나 천식은 치료될 수 있습니다. 동양한의원의 천식시술탕에 도움을 청하십시오. 한의학은 과학입니다. 한의학은 철학입니다. 건강은 균형입니다. 동양한의원은 균형입니다.